한참 추웠는데 여기서 들어오자. 아, 구름 되게 멋있어. 무슨 난민들처럼 떠다니고 있는데. 이렇게 파노라마처럼 쫙 둘러봐. 그런 노래 있었지. 저 바다에 누워 하늘을 볼까. 뚜뚜는 하지 마. 뚜뚜 하지 마. 조금 더 뚜. 이제 푸른 하늘이 거의 없어. 오늘 밤 눈구름이 막 몰려오는 현장이구나. 일이 저기 할까 봐서 그냥 아예 그쪽으로 해가지고 걸어주고 올려다가 그 정도에만 뭐 주문하시거나 하시면은 냉단에서는 저희가 그 다음날 해가지고 바로 와요. 좀 눈예보가 음식을 좀 기상예보 같은 걸로 좀 미쳐지거나 오늘 밤부터 많이 오셨어요. 그러니까 그래서 이 구름이 날씨가 벌써 이러죠 뭐. 고맙습니다. 감사합니다. 조심히 가세요. 네. 들려. 가까이 있어. 휴대폰 블랙에. 지금 우리 보고 반가워서 야옹야옹 하는 거야. 와서 밥 먹어라. 홍아! 목소리가 예쁘네. 저쪽 눈밭에다 세워놔, 이쪽에. 가자. 바람 때문에 크게.